코골이가 뭐냐? 수면 중에 기도가 부분적으로 끊겨가지고 공기의 흐름이 방해를 받을 때 이게 뚫고 들어가면서 나는 소리예요. 네. 살이 찐다. 그러면 지방이 쌓이니까 기도가 좁아져서 공기의 흐름이 제한이 됩니다. 그럼 소리가 나겠죠. 아니면은 편도선이나 목젖 뭐 이런 부분들이 기도를 좁게 만들어서 조금 문제를 만드는 경우, 혹은 이제 술 마셨을 때 코 고는 분 계세요. 엄청 많잖아요. 맞아요. 이게 알코올을 섭취하면은 목구멍의 근육을 이완시켜서 기도가 좁아지는 경우가 있습니다. 그럼 자세를 바꿔보면 좋고, 네. 또 술을 많이 마시는 거 이런 거 좀 피하시면 좋을 것 같습니다.